王奶，岳飞冤死十载，朝堂苟且平安。想我六月令子，上马击狂胡，下马抄军书，欲图恢复中原，奈何生死不终。 有功，今番生死离别，为何得亏飞君在？朝廷天谴何与否？你必亲耳从不共自在。群臣意外断桥边，望你心头有见，一家开。 完美。生死不终只有罪，出人一片岂敢瞒，我有心千里投贤才，问完美可愿战死愿离开。 有功啊，山盟海誓言犹在，哪怕是随父从军我不悔。 完美。 副官。 母亲。 父母，副官，你们今日一早就不在房中，到哪里去了？ 有功今日一直郁郁寡欢，今早突然有了兴致，我们就一起到郊外赏梅去了。 哦，赏梅去了。 伯母，今天有功文思泉涌，还写了一首优美的好词呢。 副官，你虽落榜星辉，但也不能每日纵情山水，自误前程。这是谁的主意呀？ 哦，母亲，是孩儿强邀完美赏梅遣愁，母亲莫要责怪。 好了，好了。副官，你从告堂兄告升礼部之事，返回故里，便在省院试用堂设宴，还特地送来了宴客请柬。你爹爹不在家，你我母子理当赴宴。小燕，快去禀报我侄少爷，说我们来了。 哦，母亲。是。崇高投靠秦桧，才得步步高升，道不同不相为谋，我实在不愿见他。 副官，我们陆家向以保佑朝廷为己任，今日之宴，正好请崇高将你向朝廷引荐，怎能不见？ 婶娘哪里？婶娘哪里？ 崇高！ 婶娘， 我的好侄儿。 婶娘在上，请受我一拜。 不必如此大礼，副官，快来见过你兄。 三弟，弟妹，久违了，久违了。 崇高，今日你衣锦还乡，真叫婶娘刮目相看呐。 哎呀，婶娘。崇高当年十双亲，婶娘你还是亲子之母亲。与三弟是与共同走上京，到如今又有张金提主意，滴水之惠涌泉报啊，寸草之心谢大恩。 快快起来，快快起来。 哎呀，老家不愧是名门望族，崇高兄仕途通达，三公子才情盖世，钦佩，钦佩。 世成兄过奖了。 这位是？ 这位是王氏宗亲，赵世成大官人。 哦，赵大官人，久仰，久仰。唉，这是我家务观，哪里比得上崇高呢？崇高，日后还要靠你多多关照务观呢。 哎呀，婶娘放心，三弟他本是绝顶聪明之人，倘若他能深思读书，这锦绣前程嘛，是我崇高之辈望尘莫及的。 哦，崇高兄，这我倒要请教请教，何谓深思读书？ 方才我见到题诗一首，其中佳句，倒能表达我之心事。 哦，不妨吟来听听。 好，休对故人思故国，且将新火试新柴，诗酒趁年华。 你这一吟倒勾起了我的诗兴，实在与婉妹去郊外赏梅，有新作一首，诗中之意，便是我陆游的深思读书。 好，三公子与少夫人伉俪唱和，早已传为美谈。今日可否请少夫人当众吟诵一助雅兴？ 务观。 如此，请雅正。 好，请。 崇高。 哦，婶娘，哎，婶娘。公子四肢全妙，陈夫人吟得更好，真是珠联璧合。 孤芳自赏，终不成大器。 时候不早，请诸位入席。 母亲，孩儿今日另有要事，恕不奉陪。 卖花三娘，你再多送一束花来。 晓得，晓得，我走了。 小红。 老夫人。 多送一束花作甚？ 福州府中之大老爷派人来了。 说是务观实有要事，莫非就是为此？ 方才老爷把三公子和少夫人都唤去了。 什么事啊？ 听说要接少夫人和三公子到福州娘家去呢。 到福州去？此般大事，务观怎敢瞒我？分别吧，别惆怅，休道我无人知己不刚强。先父极品为丞相，工地上死要门墙，我是慈母严师一身担，客房务观寄书香。我为他三世不忠心操碎，重托了崇高侄儿情。年了，儿怎能因为偏听枕边话？他是不与娘商量。为什么瞒我欲往福州去？前不是童年与娘贴心肠。禀老夫人，酒菜都已经准备好了。 吩咐下去，等陆大人一到，即刻开宴。 是。 你去找福州来的人打听打听，他们是哪边派过来的，还是我们这边叫过来的？ 是。 如果完美。 岳父福州来送信，府尹早言情意深，秦桧之手难遮天，乱天自有报国门。 水晶花烛双飞，来到白云城。 一千岁投瀛海，放盐城结好义。 指点江山将文字。 唱歌寄情，太少夫人。 如果福州远在千里之外，堂上二老能允我们走吗？ 我爹爹不愿与秦桧同朝为官，所以只是玩笑。方才看了书信，不是已经一口答应了吗？ 那伯母呢？ 母亲含辛茹苦，育儿成才，自家孝乃根本。母亲若以父母在，不愿意为之，倒叫我为难你。 那你就是不走？ 学生我子不得不走。哦，婉妹，你看我如何说服母亲？ 你们在商量什么事啊？ 哦，母亲， 伯母。 孩儿正要禀明母亲。 你们现在翅膀硬了，会自说自话了，还禀告我作甚？ 啊，母亲，莫非你还为昨日赴宴之事生气？不见崇高，是我任性，母亲生气，孩儿赔罪。 既然如此，你休得照我说的去做。昨日你不去赴宴，崇高十分不快，故而今日特意为请，小子姐弟。 母亲，人各有志，还望母亲多多体谅孩儿的处事为人。 务观，刚才你还说要向我赔罪呢。 陆大人到。 哦，快快有请。务观，崇高已到，让他好好为你问候问候。 见过师娘。 崇高，昨日务观有要事离开，故而今日特意请你过来一叙。务观，你们兄弟二人要像当年一样，论诗品酒，好好叙谈叙谈。崇高。兄，请。 请。三弟呀，你我好久没有一起饮酒了。 来来，走啊，少年公，当年你我 书童， 论是平时也不是，豪饮共醉酒意中。 酒意中，有心中，愁子烦子四方风，怎奈是世间有人一面风，病患小情各问空，到如今江山残缺，自成官千秋毁誉，请公公。 误会了，误会了。 左手扶枪是进宫，一片颂歌响朝中。十年河东江南，全山与你是文章英雄。 文章千古事，得失存心中。放翁从来真名，应是文章刹那松。 说南宋也好松，丞相谁人把你松？书生曾经死一去，无伤大雅与得宠。 崇高兄，只怕我给钱公公写了寿诗，即刻就会有人给我写诗了。 给你写什么诗啊？ 遗民来往越家具，歌舞之门已消失，他日竟会朋党舞，楼房遗臭尽所失。 三弟真是才思敏捷，嬉笑怒骂皆成文章，痛快，痛快！来来来，饮酒，饮酒。三弟呀，当年你我品诗论字，你的高见，我可铭记在心啊。你说，自古学诗，功夫在诗外。三弟，我不正是照你所言而处诗为人吗？ 功夫在诗外之境界，怕是常人难以企及也。 哈哈哈哈，是啊，是啊。哎，世上做人最难的就是我们书生，像你三弟，空有盖世才华，却无缘诗作，这究竟于诗何益，于己又何利呀？这就是命，是我们书生的命啊！ 可世上也有不认命的书生，若有我纵然报国无门，但却恪守气节。可有人还没得一官半职，便可颠倒黑白，成日作舞？ 三弟，三弟，纵然你不愿认命，可我还有一言相劝。你骂我陆仲高无方，说骂秦丞相要招灭门大祸。 好，我若有罪，何言纠错？你堂兄陆仲高也要与我一起坐牢杀头。 不过，不过，仲高，仲高，你三弟生性倔强，酒后狂言，还望你多多包涵。 哎呀，是呀，今天他不是顶撞于我，分明是辜负了你呀。三弟呀，三弟，你如此一意孤行，逆天行事，纵有满腹才华，永无功名之望，愧对祖宗啊！你，三弟，侄儿我仁至义尽了，告辞，告辞。 仲高，仲高，父王！你一而再，再而三地得罪仲高，辜负于我。莫非你真想自利自利，花前月下荒废一生吗？ 母亲，我是孤为心中十万病，百无聊赖死为命啊！ 伯母。 母亲放心，朝堂言路虽然闭塞，四海却都有忠义之人，志同道合，相互援引，孩儿不愁，无忧前程。 你说什么前程？ 此事关系孩儿一生，当请爹爹一同商议。 好，去请你父亲来。 遵命。 婉姑，你留下。 伯母。 婉姑。好，今日你儿见证时，我只怕事有情而风不停。你若有半点小诚意，倒要看婆媳是否一条心。 儿媳不知伯母何意。 等他们来了再说。 儿啊，好事，好事啊！三儿是我家的千里君，蒙亲家也许非苦心。见与福州韩府尹，千里从征足焉能。愿儿一飞冲天去，愿儿一命苦尽甘来。亲家思念女儿，你们小夫妻一起去吧，一起去吧。 多谢爹爹。 小红，快快准备车马，整顿行装。 慢，福州太远了，不能去。 哎，哎，夫人，你要许孩儿前程为重哦。 他的前程，我不是早有安排了吗？ 哎呀，你 怎舍得孩子离席远飞走，才早已你我二老两边去。从告侄儿亲密后，体贴婶娘传为谋，只要父官识时务，不难找一官半职在杭州。 母亲，并非存心儿不孝，丧葬何关唐国有，从告鸟父丞相府，孩儿我书生气节，岂敢走。 好，负儿从来从忠孝，愿你高堂为国语，磊落胸怀为吾志，一生清白青丝头。 龙门世代朝天子，莫把丞相视作仇。忠君尽孝方为首，洁身自好立功。 哎呀， 母亲， 难道我会叫你去做贪官污吏？ 你，哎呀！万国，这是你们夫妻俩的事，你也说说。 这， 万国，你该怎么说就怎么说。 伯母为孩儿操心，本府不遗之礼。 那就快快依从啊。 只是儿媳有些担心。 担心什么？ 担心有个耿直，若在杭州任职，他受不了秦桧一说得罪权相，几何不消。 哦，那要是去福州呢？ 哦，母亲，福州多有忠义之士，可以恢复河山，可以摆脱秦桧一说。 左一个一说，右一个一说，一说一说，看来你们早就商量好了，都只为摆脱我的一说。 母亲，何出此言？ 我话出有据。此次是谁将父官的事告知福州的？ 这， 今日又是谁叫福州的人过来接你们的？ 哦，母亲，去福州投鄢，全是孩儿的本意。孩儿仕途不顺，报国无门，心中郁闷。母亲，你是明白的呀。 夫人，事关我儿前程，你可要三思而行呐。 难道我所做的一切不全是为了儿子？可有人倒也会不把长辈放在眼里，竟敢当着我的面自作主张。方才听奴婢提起此事，我还不信。此时此刻，我不得不信，我怎能不信？我无法不信。 哎，你， 伯母，有个去福州投鄢，定能大有作为。伯母若是担心唐婉同去福州，钟情山水，与吾有个前程，儿媳宁愿留下。 照你所说，分明是我做出不仁不义之事，要活活拆散你们夫妻。 哎呀，夫人。 伯母，此话我如何担待得起？ 哎呀，夫人，你不要多心，快来挽过，他并非出于 我一片苦心访此谌龙，再三重托忠告，为儿谋划前程。他倒自说自话，写信到福州，耽误我儿前程的究竟是我还是他？ 母亲息怒，画眉绝无怠慢母亲之意，代笔书信，实是系我两难之境，不得已而为之。 不许你耽误他。我虽无亡母之恩，却从来教子有方。自从你进门之后，过火丈夫，你见我母子之情，你哪有半点做媳妇的孝道？你的心肠好狠啊！ 母亲。 伯母，伯母，你如此宽我，唐婉我无以言答。 你们小夫妻好好听训，母亲便是把话说得再重，谁也不许顶嘴。 重？我重话还在后头呢。务观不得去福州，唐婉你倒是可以回福州去了。 母亲，哎，也好，也好，免得又伤和气，让婉姑归隐探亲，秋后归来，一家高高兴兴再团聚。 不是团聚，是唐婉今生今世再也不许上门。 母亲！哎呀，夫人，此话可不能这样说的呀。母亲， 钢刀不斩无罪之人呐。 孔氏家语有切齿铭文，不顺父母，逆德者出；不顺儿男，无后者出；多口舌是非，离亲者出。 你， 他切齿之条有其三，我叫你出去，合法合理。 母亲，陆游之妻乃是你唐家骨肉亲人，你下不得这个狠心呐。 他教唆你荒废学业，远走高飞，还我心头之肉，赴你出头之日，我舍不得娘娘，保不得太子。这个狠心，我是下定了。 母亲。 得罪重告我成山，秦桧不当我出头难。母亲不当恨画眉，承诺聪明千岁还，陆游不会负你我。 你是要妻子，还是要母亲？ 母亲， 你说，你说呀！ 母亲， 不管， 不，夫人， 你到底是要妻子，还是要母亲？ 母亲。 要我出去，那啥难。曾夸我是世上最好、最好的母亲。 母亲， 怎么现在我却成了最坏的母亲？ 母亲， 好，你铁心，我也铁了心。 夫人， 老爷，他不出气，我出家。你，夫人呐！平白无故受气呀，难消家养育我怨恨你。君成了，谁何不用亲故臣？只愿落雨太更正，恼怒高堂变颜色。怎奈我情难去，李兰的苦难，生苦难言，眼睁睁万金破碎，怎能收拾乱金破碎？只是刹那。 小姐，小姐，你好冤枉，我与你一起走。 小姐，你们走，我也走，我也走。 儿啊，你要到哪里去？ 爹爹，孩儿为国不能尽忠，立身不能齐家，对母不能尽孝，对妻不能尽义，壮志难伸，寸心痛裂，只有披发入山一条路了。 老爷，你是一家之主，究竟你要拿主意呀？ 对，我要拿主意，我要拿主意。婉姑，为父看着你们从小长大，你在娘家是个好姑娘，嫁给父官是个好妻子。你受了父官委屈，我全都明白。婉姑，你可千万要听得出啊！ 爹爹。 今夜上来人儿，谢天跪下。不由人心酸痛，泪昏花。夫妻了情儿悲，听我说话。到此刻我怎能置之不答？父官，慕名出妻千夫家，今我常叫满姑他。待我回心转意后，你把婉姑接。小姐，当心着凉，快回房喝药去吧。小姐，你的身子。 小红。 啊，小姐，卖花三娘来了。小红。啊，雷三娘，雷三娘，劳你送花来了。啊，花钱钱。 不用，这是赵使人大官人吩咐送来的。他说这小红楼另有陆游少夫人居住，让三娘好生照看，一切穿用物件，只管问我要。 多谢赵大官人，多谢三娘。 哎呦，不用，不用。小红，三公子又有几天不来了？ 又有7天不来了。 哎呀，这样下去可怎么办？小红，来。今天东门王员外以为陆游要许妻，叫我替他女儿做媒。 三娘。 我可不做这种伤阴节的事，只怕夜长梦多。 啊，夜长梦多。哎呀，三娘，夜长梦多，夜长梦多。月光，你快来呀，你快来呀！自在深渊，金灵魂，只觉得心跳平定，轮回一生。黄叶飘飘，秋风阵阵，谁是我冷冷清清，寻寻觅觅，凄凄惨惨的宿命人。心啊，是谁要情断真意。天天要来，母亲是有所察觉，总以身体多病为由，强迫我读书，不离左右。我哪里还读得进书？婉妹，我也是白天想你，夜梦盼你，无时无刻不牵挂着你。眼前人的黄花瘦，委屈你冷落小红楼，良心不与长相随，一片苦心终须愁。 自从遇见离恨，三御姑，你还是放我回娘家去吧。 婉妹，你断肠绝望话出口，我心痛似将热泪流，曾经我不识是父不得子，只有你高山流水见我有。到如今婆媳不应我，岂足以为难两不知，出去本是莫出名，堂中端详好教育，耐心等待用兵心。画眉，朝廷以兵无上将之差，赦不备战，将你父亲也调往杭州来了。 我爹爹到杭州来了。小红，小红，快拿笔砚来。 画眉。 月姑，你给爹爹书信一封，要他为我做主。 画眉，你爹爹威武之将，霹雳之星，爱女受屈，不可忍耐，反误大事。还是我借父皇维稳之名，疏通岳吴同来，与我母亲以手足之情劝和。 也好，那你什么时候走？ 小舟就等在楼下河边。 月姑，月姑。我害怕，从此分手了。 哎，我三五天就回来嘛。啊。 那你走吧。 画眉保重，我去了。小姐，小姐，小姐，我家老爷来了。女儿。你死了。儿啊，为父到此不止一切，你快快收拾行装，随为父回去吧。 不，爹爹，月姑刚去杭州，求你来劝和。 我叫她到福州，她为什么不来？ 那是她母亲不依。 这个老不贤，教子无方，虐待儿媳，真说是劝和，我今天要她赔罪。 爹爹，爹爹，月姑与我情深意重，令我受屈，悲目流涕，只望求助于爹爹，说是爹爹霹雳虎心，不能忍耐，夫妻重圆，再无一线希望了。爹爹，女儿求你再忍耐一些吧。 我可怜的女儿。 爹爹。 好，我忍耐，我忍。 爹爹。 我一定忍耐。 少夫人，少夫人，老爷老夫人来了。 夫人，夫人！哎呀，舅弟？哦，舅弟来了。 小弟见过继父。 儿媳迎接公爹。消瘦了，消瘦了。 姐夫，样品可在府上？好啊。 哎，对对，秋弟呀。倘若通关一两台，私交至亲分不开。姐弟情谊深似海，怎道结得官不为？ 开门见山好痛快，嫂子府中你自在，既往不咎还姐姐，我亲送女儿上门来。 你亲送女儿上门来，还故不领我之爱，自从嫁归非儿媳，操办之人谁谁？ 你何故王家去杀财？ 不孝公婆不生儿， 结婚你不反对， 千丝灵儿自转来。 亡故与我不言回， 知书达理守家 规。孝顺丈夫同于养，礼敬母子愿非黑。从容通关福州去，前程不听要夫妻。 要他福州去，仕途有望前程在。 我儿仕途屡遭穷，是你女儿一世。 哎，他把你儿子污蔑结实成，我不喜欢。 秋弟， 唐中军堂堂府统千金，不怕他嫁不出去。 好，这话，这话可是你说的？ 是我说的。 爹爹， 不许争吵。 势利人家大不善，我自在，还不在我一同归。 好，老爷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 ， 走， 慢。宗法岂能随意改？此乃成马前泼水，真是为 开！我公你竟把我女儿比作卖身之妻。好，今天但管泼出这盆水，我斩断你娘家之路，永不往来。 爹爹，老夫人，老夫人， 哎呀，哎呀，秋弟呀！ 哎呀，走！我们回家来，进他边风光雨走。穿墙拉手。卿情愿离开了苍苍鸿沟。复以女成绝别。那堪忍受，这不禁可怜卿泪含愁，泪含愁。关羽他也曾神通千里去，为着报仇人心之仇。关羽他无辜横遭出千难，普天下谁把娘亲做仇？故意破家一岁，公不成名不举，母子情断，夫妻分离，生死难相守。他把一线希望在金锁，破镜重圆三载后，三载后再相聚，海誓山盟。深渊苍楼。三公子，老夫人找你来了。 三娘，啊？这情妇书信，望你交给婉妹。 啊，交与我？ 此事只有拜托你了。 不敢。不敢，回去吧。 回去？又要为我安排前程，又要我去投靠秦桧。 我管他什么秦桧，我只要我们母子贴心。啊，你要去福州，就去吧。当初我苦苦哀求，你不让我去，如今倒让我去了。 我再不让你去，母子还能贴心吗？ 我好恨呐！ 你恨为娘不成？ 我恨我不忠不孝，我恨我报国无门，我恨我走得太晚了。 务观。母亲在上，孩儿拜别。 务观。人。 三娘，把书信拿出来。 这， 状元莫急访，待我3年。不怕他不回来。 啊，老夫人，这封信能送吗？ 可以送吗？不过他写错了一个字，我来改一下。 写错了一个字？老夫人，小红。 赵大官人。 你去好好照看夫人。 是。 归去，也已迟，柴房漏温馨，抚琴赋新诗，终难去求情。春秋难忘怀。当日营营福州去，问画眉可愿转此？愿飞开。东风曾在王城去，往事思念不可再。为什么红楼一别蓬山远？为什么从头尽是心不回？为什么情牵难过乱金丝？为什么寒风吹着心中美？山门海市有人儿，生离死别空悲哀，深渊天都负青楼，看满地落雪转迷中山外。 梅杏花，梅杏花。啊，相公，你要不要梅杏花？三公子！ 雷三娘。 哎呀，三公子，是你回来了。 你还在卖杏花？ 是啊，也送花哩我。从前我常为三公子送花呢。 难忘啊，小楼一夜听春雨，深巷明朝卖杏花。 对对对，我常在小红楼里听少夫人念你的诗。三公子，我走了啊。 回来。 三公子有啥吩咐啊？ 是你该给我回应。 什么回应啊？ 3年前托你送书信，为何从此石沉大海？ 哎呀，三公子，那封情书我托小红交给少夫人，不料她爹爹看了说，这是一封绝交书。 三娘啊，三娘，我怎会投石自尽啊？ 是啊，是啊，我也是实在想不通，你们好好的一对夫妻，怎么就会一分两散？想必你也知道，少夫人改嫁了赵士程大官人。哎，刚才我好像看到赵大官人和少夫人越来越远了。少夫人来了，三公子，当年的事，你自己去问问表妹吧。我走了啊。这， 三娘，三娘，三娘。陆羽师兄， 师兄，好久不见，今日幸会，师承也乃至有缘，请受愚夫一礼。请君一起饮酒是贺。 请，请便。 三公子，请用黄藤梅酒。 拿回去。 啊，三公子，这是小姐命我送来，你就喝吧。 莫非要我不喝她的喜酒？ 三公子，你可不要辜负了小姐的一片心呐。 好个一片心，一片变了的心。 三公子，那么你的心呢？ 我情书上写得明明白白，其人是玉，其心是玉，宁为玉碎，不为瓦全，重圆前日，待我3年。 不对，不对，分明是重圆前日，待我8年。 我明明要他待我3年，如何成了8年？小红，快把刘三娘找来！ 不要找了，不要找了，我在这里。三公子，我说实话，那封情书是你母亲拿去，亲笔改了一个错字。我在想，你这个才子，怎么也会写错字啊？ 不要说了。 哎呀，三公子， 不要说了。 三公子。 不要说了。 天天。啥人受？三公子，小姐她早就看出，改了一个字，从此绝望。她已从府邸改嫁了朝堂官人。今日沈园相逢，小姐将情送还于你，要与你永不相见。林公子，你愿打恨打，放弃她。三公子，小姐这身病，只怕难治了。三公子，小姐她千般痛苦，万种伤心，都在这副剧中了。 红酥手，黄藤酒，满城春色共江楼。东风恶，欢情薄，一往愁喜寄离骚。情。